มันบ่มีคนกินนี่นะ ปลูกหมากหลายนี่เอาไม้แหมน โอ้ย เดี๋ยวเธอไม้นะแหมนนะ ไม้ตัวยาวนะ ผู้มันสุกเต็มต้นอยู่บาดนี่ บ่มีคนกินพี่น้องเอ้ย อิหยังคือกัน คันมีเลยบ่ค่อยมีคนกินโลด สวัสดีอีกรอบจ้า กลับมาจากบ้านอ้ายแขกแล้วจ้า เจ๊อำลาเพิ่นก็สิมาแวะเอาเสียเพิ่นก่อนนะคะ เพิ่นถอดล่างไปตั้งแต่มื้อ บ่เน่า เมือแล้วมันก็กินได้โลด เอามาฝากเล็ก ๆ สวัสดีเจ้า บิดเอาโลดจ้า บิดเอาโลดจ้า มื้อนี้แล้วมันสุกหลาย บัดมื้องานนั้น มื้อเขามาเฮ็ดทางน่ะกะบ่สุกเด้ มันก็เริ่มสุกเนาะ มันก็เริ่มสุก แบบว่าคันนั้น อันนั้นเฮาสิอันไว้หลายมื้อแล้วก็มันก็สุกเข้าไปแล้วดอก แป๊บเดียว โอ้ เริ่มแห้ง บ่ได้ปล่อยลงมานี่บ่ น้ำก็ได้ อ้าว ไข่หยังนี่ บักโคละ ไปเอาไข่มาใส่ ไข่เน่าบ่ สวัสดีอีกรอบเด้อจ้าทุกคนนะคะ อ้าย โอ้ ทางเทิง โอ้ แห้งกะสุกอิ่มคัก อ้าว มันคือเหยียบหมากนะ มันเหี่ยว มันเหี่ยวก็กินได้แล้วนะ มันคือจะเหี่ยว มันก็จะประมาณนี้แหละ อ๋อ ไว้มื้อสองมื้อมันก็สุกแม่นบ่ เออ บ่ ดี ซ่ำนี้มันก็กินได้แล้วนะมึงนี่นะ เออ คันมันมีสีม่วงๆ แล้วแม่นกินได้แล้วนะ ในผู้กองลงมา เต็มยวงนะ หมากยางจ้ะ หมากยาง หมากละมุด จักแล้ว หลายคนเอิ้น จักหมากอิหยัง หมากยาง หมากน้ำนม หมากละมุดเป็นอะไรช่วย หมากละมุดก็คือต้นอันหมากสีมนๆ น่ะเด้ หมากละมุดน่ะ บ้านเฮามีอยู่ ก็มี เขาซื้อ เขาเอามาปลูกมาขายเลย โอ้ย นั่นนะ สองหมากนะ กองลงมาเถอะ งามๆ สองหมาก กระโดด กระโดดแฮงหลายแล้วมดลูกหย่อนเด้อ ตีโรง ตีโรง โอ้ย ทางเทิงพู้น เต็มอยู่ ขึ้นอีนกบิด ห้าหกหมากกะเขาก็กินบ่เบิดซ้ำ เขาก็บ่กินอันเด็กน้อย หมากใหญ่น่ะมันอยากเป็นหนอนเฮ้ย หมากยางนุ่ม แม่เสี่ยวเขาเอิ้น แซ่บ อันน่ะ อันใหญ่อะแซ่บ มันหากอยากเป็นหนอนในหัวมันเด้เฮ้ย อันนี้ผัดบ่เป็นอยู่ดะ อันนี้มันบ่ค่อยหวานเท่าหมากยาง อันนี้พันธุ์น้อย ลูกไม่ใหญ่เท่าไหร่ แล้วก็กลับมาจะเข้าครอกเหมือนเดิม ทุกคนเอ้ย ฉันผัดว่าพอกินอยู่ หาคันมันสุกสิอิ่มๆ ใส่เอามาโซ่หน่อยสิ เขากินยังไง แต่ว่าพักไว้ก่อนแล้วมันจังสิให้ยางมันอันนั้นก่อน เดี๋ยวเฮาปิดใหม่ๆ แล้วนี่นะมันอยากยาง โอ้ ต้องพักไว้จัก แม่นบ่ พักไว้แล้วบัดนั้นแล้วมันสิอันนั้นแล้วยางมันก็อันน่ะ หวานพี่น้องเอ้ย ก็สิกินแต่มียุ่งมีนวลหน่อยๆ นั่นแหละ เพราะว่าหมากมันบ่ได้ใหญ่เด้ แต่ว่ามันหมากใหญ่มันก็สิเนื้อหลายกว่านี้ แล้วมันก็สิแบบหวานกว่านี้ แถวบ้านนาหว้าน่ะมันหมากใหญ่เด้ พอแล้วเหรอ ข้างเทิงเอาบ่เทิงพี่น้องเอ้ย ไปเอาเสื้อมาให้นางก่อน เบิดเบียร์นะ คืนเข้าไป คืนเข้าไปสี่ลัง เบิด 26 เบียร์ 30 ลัง ก็บ่ได้เบิดหลายปานใดเบียร์นะ เบิดอย่างอื่น น้ำคงน้ำแข็งก็ โอ้ มันอากาศมันร้อนเห็นเนาะ ไปจ้า เบิ่งดูว่ามันแม่น มันเบิดหรือเปล่า ครบไหม มันมีหยังครับ เลี้ยวบ่ถามก็บ่ฮู้ ถ้าว่ามีเสื้อผ้าอยู่นี่ ชุดเป็นเลข 8 ค่ะ สลัดล่าง มีเสื้ออิหยัง เสื้อในบ่ตัวหนึ่ง เสื้อแบบนั้น ก็เสื้ออันชุดอันนั้นนั่งเลย โอเคค่ะ ฉันก็จะเข้าครอก บ่แม่นมันบอกเลขบ่ นี่เขาแฮงกับว่าเลขงู เลขงูอยู่ เอ้า เจ้าก็เพิ่งเห็นบ่นี่ เออ เอ้า พี่น้อง เจ๊อำมาลารถนางบอกเลขอีกแล้วนี่นะ 2532 แต่ออกดีอีหลีได้รถมึงน่ะกะ รถเจ้าน่ะ บ่ว่ารถอันรถใหญ่น่ะก็ออกดี เนาะ รถใหญ่น่ะก็เลขลาวหว่างรอบก่อนนี่ก็ 07 ตรงๆ เลย อันนี้คือการออกดีรถนางคันนี้น่ะก็ได้ สิไปเอาตัวใดดี บักหอย 2 น่ะ เออ ข้อยก็จะหาซื้อแต่ความฝันหมู่นี่แหละ เลขลาวแล้วมื้อนี้นะ กูน่ะช่วงนี้นะเวียดน่ะบ่ได้ค่อยอันนั้นแล้ว สิจอบแต่ละเวียด โอ้ย ละไทยกับลาว เวียดบ่ไหวค่ะ มันหลายชั่วโมงโพด นี่มันยังบ่ได้จ่ายเลย ลองเบิ่งในเด้อจ้ะ 2532 ก็มื้องานน่ะก็พากัน เนาะ เบิ่งแน่น่ะ คันซื้อหมดน้ำแล้วก็ถืกเลยเด้ อีดุยมันผู้ซื้อ ซื้อเลขหมดน้ำมันก็ถืก 2666 เฮ้ย เอ้า ดุยมึงก็ลองซื้อเบิ่งแน่น่ะ เลขเฮือนน่ะ แต่เก่ามันมักออกว่ะ มันออกฮอดสามตู้ผู้ใดวะ มันออกได้เลขนูน 5 โมง ออกเลขนู น่ะ มื้อนั้นวันที่ 28 น่ะ ที่ 28 น่ะออกเลขนู ออกฮอด โอ้ยเนาะ ออกสองซ้อนเลย น่าเสียดาย บุญฮอดบ่จอดบ่ถึง โอเคค่ะ อันนี้เงินพิธีให้ยานีอีก 200 ขอบคุณเด้อพิธี ขอบคุณหลายๆ แล้วก็ฝากให้ยายคี ยายคี 200 ขอบคุณแทนยายคีด้วยจ้า ขอบคุณ ขอบคุณมากมาย พิธีทั้งช่วยงานทั้งอะไร ช่วยทุกอย่าง ทั้งเลี้ยงทั้ง โอ้ย ทั้งทีมงานอีกด้วย ขอบคุณหลายๆ เด้อพิธีเด้อ พี่อยู่ดีมีแฮง สุขภาพแข็งแรง ร่ำรวยร่ำรวยตลอดไปเนาะ โคละเนาะ ตาน่ะเป็นอะไร โอ้ย หมักอันนี้เป็นขี้เหื่อนใส่ขอบตา นี่แหละมึงไปหากินแต่สกปรก นี่มา จอยกากวาก พี่น้องเอ้ย ฝนตกมา เฮาก็สิมีหญ้าในเดิน ไปให้งัวเล็ม โคลา ไปหยังนั่นนะ มาแม่ ขึ้นมาแล้วมีแต่อยากหม่นแต่คอกสวนข่อย ตุ๊ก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  ไปไข่น้ำอันนั้นแล้วจักไปไข่ทางใดอีกแหละเป็ดตัวนี้ก็ได้ โอ้ย เป็ดไก่มุ้งนี้ก็จะได้ขายเป็ดให้ไอ้แขกอีกแล้วทุกคน หกตัว เป็นสั่งเป็ดอีกหกตัว งามงามลูกกันไปนี่พี่น้องเอ้ย 15 ตัว คอยหักสร้างอันแมงหินยุงอะแล้ว กินแต่ตาตูบตาโปนะมึงเนี่ยนะ ไก่กำลังงาม บ่ได้เป็นอิหยัง ช่วงนี้หินยุงมันหลาย โอ้ย คันสิแฮวิธีใด ไก่ข่อยน่ะออกลูกแตกแซวสะพี่น้องเอ้ย จะคิดว่าให้น้องชายมาเฮ็ดอันน่ะ แนวกกไก่คืออันห้องบ่าวน้ำนะ แต่ว่านางอันนี้น่ะได้ลูกใส่ละสองตัวไปใส่ละผูกค่าอันนี้อยู่ ส่วนตัวนี้น่ะ 20 ตัว นี่แหละถ่ายเป็ดถ่ายไก่พี่น้องเบิ่งอีกเด้อพี่น้องเอ้ย ข่อยสะอ่อน คันแม่นว่ายังเมิดนะ ปาติโท เป็ดไก่นี่ 20 ตัว อยู่ในคอกอีก คอกนี้ประมาณ 17 ตัวนะคะ ให้ดูก่อน เอามาอยู่ในตะกร้า โอ้ย กระตาหาเห็ดก่อนกับป้า เพราะว่าไก่มันนะมันออกแล้วเก็บมาใส่ให้แม่นี่นะ มันให้หลายเหลือเกิน อันนี้ประมาณ 17 ตัว 16 17 ตัว อ๊าด คันไปย่างหมดนี่พี่น้องเอ้ย สะอ่อนไก่น้อยนะ ไก่มันหลายแม่ มันไข่รวมกันแล้วแม่หนึ่งฟักจังซี่นะ นี่นะ มาไข่อีกแล้วนะนี่กะ แม่หนึ่งออก แม่หนึ่งมาไข่ จุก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  ข่อยเลยสั่งแต่หินแต่ยุงนี่ มันนอนในเกาะไผ่นี่แหละพี่น้องนะ หินยุงมันหักหลายเหลือเกิน ก็ว่าเสียเบิ่งในผู้ให้นะ อู้ย ไตหยุบหยุบอยู่ ยังจักโตในนั้นนี่ก็มาไข่ใส่อีกแล้วนี่ ไก่มันหลายแม่มันนะพี่น้อง ให้เนาะ นี่เป็ดนะมาไข่ใส่น้ำกัน ไข่สามหน่วยแล้วมันไปไข่ใส่อีกว่ะ ออกลูกบ่ เอาออกลูกอีกแล้ว โอ้ย ยังไข่เน่าบ่แตกอีกเลย เบื่อเด้เนาะ กูเบื่อเด้เนาะ อัดท่าลูกอันมาตกแต่ขี้หมูนี่ เบื่อเด้ อยากขาย อยากขาย พี่น้องเอ้ย พร้อมปล่อยเลยเด้อ พ่อค้าแม่ค้าเอ้ย อยู่ไสเด้ อันราคาหมูอันตกต่ำนี่นะ ราคาถืกกะคันขายง่ายอีกกะขายแล้วบ่พี่น้องเอ้ย นัดแล้วนัดอีก พ่อค้าแม่ค้าก็ได้ นั่นนี่ละตู้ยูตี้นี่อยู่ โห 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 ดีใจบ่ ดีใจว่าบ่มีแม่ค้ามาซื้อบ่สู นี่นี่ โพดว่า นวดแน่นตุกยุกอลีอีหลอ เปล่า ว่าเจ้าพ่อค้าแม่ค้า ผัดผักก็เป็นอีหยังบาดนี่ สู มาคอมอะไร โอ้ย รถสิกระโดดออก ตุ้ยตุ้ยตุ้ย ตุ้ยตุ้ยตุ้ย เอา บาดนี่ เอา เอา ห้าว บาดนี่ ห้าว ดีใจบ่สู ก็ดีใจแนวใดบาดนี่ เป็นบ้า โอ้ย เฮ้ย เออ นั่นแหละเจ็บ นั่นแหละเจ็บ เบิ่ง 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 โอ้ย ผัดห้าวแนวใดอันนี้ ดอกนี่มันหลายโต มันจักแออัดไปพี่น้องเอ้ย เออ โธ่ ดีใจอยู่นี่แหละ ได้ยินว่าดีใจบ่ สิได้ไปเที่ยวบ่ บ่าวแขกก็ว่าเขาสิมาเอาหมู เขาก็ยังเงียบอยู่พี่น้องเอ้ย ของเพิ่นน่ะแห้งก็กินจนหมดอาหารเท่าใดกระสอบ ได้ คลิปนี้ก็สิเก็บภาพบรรยากาศส่ำนี้แหละจ้า พี่น้องเอ้ย โอ้ยเนาะ จะไม่ชุบห่า ครับ คลิปหน้าแล้วกันจ้า ก็ไปหาอันถอนหัวหอม